ހިއްސުތައް ހޭލައްވައޭ ވަސްވާސްތަކުން ނިދިފާ އޮތަސް. ޖިސްމުގަ ވާ ހާލެޔާ، ޖިސްމުގަ ވާ ހާލެޔާ ކުޅެމުން އެދާ ބާރައިގެ ފަސް. ހިއްސުތައް ހޭލައްވައޭ ވަސްވާސްތަކުން ނިދިފާ އޮތަސް. 3G މޮބައިލް. އެޕޯލޯ ސެނިޓަރީ ވެއާ، މަޖީދީ މަގު. ހެއްދެވުމަށް ސީޓްރޫ އޮޕްޓިކަލް. އަދިވެސް ނާދެ، ހާދަ ލަސްވެއްޖެ. އެ އިމްރާން ކައިރި ބުނީމަ އަންނައްޗޭ. ކޮބާ އަދިވެސް ނުދަންތަ؟ ދާނެ އެއްޗެއް ނެތިގެން ނުދެވިގެން މިއުޅެނީ. ކޮބާތަ ހައްވަމެންގެ ޕިކަޕް؟ ހައްވަ ގޯތި ޕިކަޕުގެ ފަހެއްކޮޅެއް ނެތެއްނު މިހާރަކު. އެބައި ހަލާކުވެފައެއްނު އޮތީ. އެހެން ވެއްޖެ ދޭބަ ތިޔޮން އަނެކަތީގަ. އެޔޮން އެތީގަ. އާ. އަދިވެސް ހާދަ ތަރައްގީއެއް ނުވޭ ދޯ މި ރަށް؟ އާ. ކޮޅުގެ ތަންތަން ފެނުނީމަ މި ހަމަ ނުވާނެ އެއްޗަކަށް. އެކޮޅު. އަނެއްކާ މިއޮއްވާ ހޫނެއް ބަލަ. އެހެންތަ؟ ވަރަށް ފިންޏޭ އެކޮޅު. ވަރަށް ފިނި. ވަރަށް ފިނި. ހާދަ ފިންޏެއް ވާނެ ދޯ. ކޮންކަހަލަ ދޮރެއްތަ މީ؟ ކިހިނެއް ތިހެދީ؟ ބޯޓުގެ އިންނަ ދޮރު އަރަން އެ ދާ ގޮތަށް އެ ދަނީ އައިސް ހުއްޓިލާއިރަށް. ތިން ދުވަސް ވަންދެން އެބަހުރޭ ދާ ގޮތަށް ނުފައިބާ. މައްޗަށް އަރަނީ. މައްޗަށް. ދޮރު މައްޗަށް. މައްޗަށް ގޮސް ތިން ދުވަސް ވަންދެން ނުފައިބާ. މި ކިހިނެއް ހުޅުވާ ދޮރެއްތަ؟ މީ މިތަނު މިރަށް ހުޅުވުނީ. ނޭނގޭނު ބޯޓުގަ އުޅެ އުޅެ ދޯ. އަހާ، ގާދިރު. މާބާރަށް ގާދިރުއޭ ނުކިޔައްޗޭ. މި މިހާރު ޕްރިންސެއް. ކޮންތަނެއްގެ ޕްރިންސެއް؟ މަޑަގަސްކަރަ ޕްރިންސް. ތީ ހަމަ މަގޭ ގާދިރު. ހާދަ ބޮޑު ބަދަލެއް އައިއްސޭ ތިހިރީ. ބަދަލުވާނެނު، މީ އިނގިރޭސިން ތިބޭ ގޮތޭ. މީތަ އަހަރެން އެންމެ ފަހުން ފޮނުވި ލާރިން ހެދި މަސްފެންގަނޑަކީ. އިންނާ ޑޮލްފިން ޖޯޑެއް ގެނެސްފަ. ހަމަ ޖޯޑެއްތަ؟ އާ، ވިހާލާ ފަހަރަކު ވިހާލާނެ 150ން 30ން 40ން ވިހާލާނެ. ޑޮލްފިނޭ ވިހާ އެއްޗެއްތަ؟ ލާ އިލާހަ އިއްލައްލާހު، ނޭނގޭތަ؟ ޖޯޑެއްވިޔާ ވިހާނެއްނު. ގާދިރު، ދެން ހިނގާ ފިނި ކޯކް ތައްޓެއް ބޯލަން. ނޯ ފިޒީ ޑްރިންކްސް. ހޫނު ގަދަ ގަޑީގަ އެންމެ ރަނގަޅުވާނީ ހޫނު ކޮފީ ތައްޓެއް ބޯލީމަ. އާ. ހިނގާ ދާން. އިމްރާން މަޑުކުރައްޗޭ، މި އަންނަނީ. ބޭރަށެއް ނުދާނެ ކޮފީ ތައްޓެއް ބޯން. އާ. މުސްލިމާ، މާގިނަ މީހުން އުޅޭ ތަންތާ ގާދިރު ނުކިޔައްޗޭ، މީ ޕްރިންސޭ. ހާދަ ކުޑައޭ ދޯ މިތަން. މުސްލިމާ މިތާ ކެއްވެ؟ މިއޮން ހުރިހާ ދުވަސް ގާދިރު އުޅުނު މިތާ. މިހާރު މިތަން ކުޑަވީ. އެކަމަކުވެސް 6 އަހަރު ވީއޭ ބޯޓުގަ އުޅޭތާ. އިނގޭތަ ބޯޓު ކޮޓަރިއެއް ވާވަރު؟ ދޮރުން ވަދެފަ މިހެން ބަލާލީމަ އެނދު ފެންނާނީ މިވަރަށް. ހެނދުނު ހޭލާގެން އިންނާނެ ބައިސްކަލެއް. އެ ބައިސްކަލުގެ ދެކޮޅަށް ދުއްވަނީ. ބައިސްކަލުގަ ނައްޓާލާ މީހާ، ހެނދުނު ހޭލާގެން ނައްޓާލާ މީހާ އިރުއޮއްސޭއިރަށް ދޮރަށް ލައްވާލަނީ. އެހެންވީމަ ދެން މިތަން ކުޑަ ނުވާނެތަ؟ ދެން ހިނގާބަ އިށީންނަން. އެ ކޯޗެއް؟ އެ ކޯޗެއް ކަމެއް ނޭނގޭތަ؟ އޭތި ހުންނާތީ އަހަރެމެން ރީތިކޮށް ބަނޑާ އެއްޗެހި ހިނދިކޮށް މި ހުންނަނީ. އަހަރުމެން ބޯޓު ކޮޓަރީގަ ހުންނަ ތީގެ 20 30 އެތި. ބައެއް ރޭރޭ ތީގެ އެކި އެއްޗިހި ހަދަން. އޭގެ މަތީ އޮވެ މި ނިދެނީ ވެސް. ވަރަށް އެއްޗިހި ހަދާލަން، މަޑުކޮށްލައްޗޭ. އޭ ތީ ހާދަ މޮޅު އެއްޗިތަކެއް. އަހަންނަށް ދަސްކޮށްދޭން ވާނެ. އެހެންތަ؟ މި އަދި ނަހަދާ އެއްޗެއްތަ؟ މީގެ ކިތަން އެތި އަހަރުމެން ހަދަން. ހުރޭ، މިރޭ ފަހުން ދަސްކޮށްދޭނަން. ދެން ގާދިރު ފެންވަރާލަން ދާންވީނު، ހޫނުވެފައެއްނު ތީނީ. ފެންވަރާލާނީ ކޮފީ ތައްޓެއް ބޯލަން އައިސް އިމްރާނުއާއެކީ. ކޮފީ ނުބޮއެއް ނުވާނެ. ކޮންތާކު ކޮފީ ބޯ ތަނެއް ހުންނާނީ؟ އިމްރާނަށް އިނގޭނެ. އަންނާނަން ކޮފީއެއް ބޯލަން އިނގޭ. ތީތި ހިފައިގެންތަ ދަނީ؟ އާ، ލަވަ ޖަހާލަން. ހުންނާނުލާ ސަޅި ލަވަ. ތި ކޮން ބޯތަޅުވާ ބޭރުންނޭ މަޖާވާނެ. ބޮލުގަ ރިއްސަން. އާ، އޯކޭ، އަންނާނަން ފަހުން އިނގޭ. 3G މޮބައިލް، ލޮނުޒިޔާރަތް މަގު. އިމްރާން، ހިނގާ ދާން. ކޮފީއަކަށް ދާނީ. މުސްލިމާ ބުނި އެކޮޅު ކޮންމެސް ތަނެއް ކޮފީ ބޯ ތަނެއް ހުންނާނެ. އާ، އެކޮޅުގަ ހުންނާނެ. ތީ ފެންތަނެއް. އާ، ލަވަ ޖަހަން ޖެހޭނު. ކޯޗެއް ގެންނަނީ؟ ކޯޗެއް ގެންނަނީ؟ ކޮފީ ދޯ؟ އާ، ކޮފީ. ކޮން ކަހަލަ ކޮފީ؟ ކޮން ކަހަލަ ކޮފީއެއް ގެންނަންވީ؟ ސެގަފްރާޑޯ، އަލްފްރެސްކޯ، ނެސްޕްރެސޯ، ކޮން ވައްތަރެއް ހުންނަނީ؟ މީ ލަވާޒާ؟ ލަވާޒާއޭ؟ އެވެސް ކޮފީއެއް. ލަވާޒާއެއް ނޭނގެ. އާ، ގެނޭ. ހަސަމްސާ އަޅާތި އިނގޭ. ކޮފީތަ؟ ކޮފީ. ކޮފީ ހަސަމްސާ. ހުސް ކޮފީ، ކަޅު ކޮފީ. މިތާ މެޝިނުން ދޯ ހަދަނީ؟ މިތާ މެޝިނުން ލަވާޒާ ހަދަނީ. މެޝިނުން ވެސް ހަދާތަ؟ އެކަމަކު ވެސް ހެޔޮ، ހަސަމްސާ އަޅަން ގެނޭ، ކަޅު ކޮފީ. އާ. އެކަމު ހަސަމްސާ ކޮފީ ގިނައެއް ނުވާނެތަ؟ ހަސަމްސާ ދޭ. އަހަރުމެން ބޯޓުގަ އުޅޭއިރު މި ބޯލަނީ 30ން 40ން އަޅާ. ބޮޑެތި މިވަރު ޖަގުގަ. ހެނދުނު ހޭލާ ގޮތަށް ބޯލާ މި ނިކުންނަނީ މަސައްކަތަށް. އާދެ، އެކަމު ބައިވަރެކޭ ތީ. ހުސް ކަޅު ކޮފީ. ހުސް ކަޅު ކޮފީ. ދެން ފެންކޮޅެއް އެކަނި. ހިތި ރަހައެއް ނުލާ. ހިއްޗެއް. ކޮފީ ބޮއެވަރު އިމްރާން ނިކަން ވިސްނާލަބެ. ބޯޓުގަ އުޅެނިކޮށް އެއްފަހަރު ދިމާވި އެކްސިޑެންޓެއްގަ އަތް ވިއްސައިގެން އެދިޔަ މާ ދުރަށް، 10 ވަރަކަށް ފޫޓު ދުރަށް، މިތަނުން ކުޑަހުޅުން ބުރިވެގެން. އެއްކޮށް ވަކިވި. އާ، ބުރިވެގެން ވިއްސައިގެން ދިޔައީ. ފޭބީ ހަމަ ހުސް ކޮފީ. ހަމަ އެންމެ ލޭތިކެއްވެސް ނުފައިބާ. ސުބްޙާނަﷲ. ހަމަ ހުސް ކޮފީ ފައިބާ. ހުސް ކޮފީ. ކޮފީ ބޮއެ، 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 ބޮއެ ގޮސް އެތެރޭގަ ހުރި ހުރިހާ ލޭން މިހިރީ ކޮފީއަށް ބަދަލުވެފަޔޯ. އަތްބުރީމަ ތަދެއްވެސް ނުވޭތަ؟ ތަދެއް ނުވޭ. ހަމަ ގެނެސް އަނެއްކާ ޖައްސާލި ތަތްލެވި. ތަތްކޮށްލީ. އެކީވެ އެހެން ތަތްވޭތަ؟ ތަތްވާނެތާ ވިންދު ހުރިއްޔާ. އެކަމު ހާދަ ހިތްވަރު ގަދަވީމޭ. ހިތްވަރެއް؟ އަދި ތިހެން ބުނީމަ މި ހަނދާންވީ. މިފަހަރު އެމެރިކާ ބަނދަރަށް ކާރިކޮށްލި ތަނާ އަރައިފި ފާޑެއްގެ މީހެއް. އަރާފަ ހަމަ ރޮނީ، ހަމަ އާދޭސް ކުރަނީ އޭނަގެ ދަރިއަކަށް ލޭ ބޭނުންވެގެންނޯ. ޓަނެއްގެ ލެޔޯ ކާކަށް ދޭން ކެރޭނީ؟ ޓަނެއްގެ ލެޔޯ؟ ޓަނެއްގެ ލެޔޯ. މަ ބުނީ މަށަށް ކެރޭނެ. ހެވޭ ދެ ޓަނު ދަމާލިޔަސް. ގޮއްސި. މީ މަޑުކޮށް. މީ އަނެއްކާ ހަސަމްސާތަ؟ އާ، މީ ހަސަމްސާ. މީ. ދަމާލަނީ. ދެން ދިޔައިނު. ބޮޑު މިވަރުގެ ސިރިންޖެއް ނަރުސް ކުއްޖާ ޖަހާ ލޭ ދަމާލި. ހަމަ ދަމާލި ކޮފީ، ދަމާލި ކޮފީ، ދަމާލި ކޮފީ، ދަމާލި ކޮފީ، ދަމާލި ކޮފީ، ދަމާލި ކޮފީ. މިވަރުގެ ބޮޑެތި 20 30 ސިރިންޖު ހަމަ ދަމާލި ކޮފީ، ދަމާލި ކޮފީ. ހަމަ ހުސް ކޮފީ އަންނަނީ. ނަރުސް ކުއްޖާ މިހެން ޖަހާލާ ބުނި ހާދަ ކޮފީއެއް ބޯ މީހެކޯ ތީ. ނޫނޭ، ހާދަ ކޮފީއެއް ބޮވުނީމަ އިނގޭ ތިވަރު ވާނީ. ކިހިނެއް ތިހެދީ؟ ކިހިނެއްހޭ ތިހެދީ؟ މީ ދިވެހިން ބޯ ގޮތަކަށް ނޫނޭ ކޮފީ ބޯނީކީ. ދިވެހިން ހަދާހެން ނޭފަތުގަ އަތް އަޅާފަ ބަންލާފަ އެއްނޭވައިން ދަމާލަނީ. އިނގިރޭސިން ކޮފީ ތަށި ގެނެސް ގަޑި 2 ގަޑިއިރު ވަންދެން ކުރިމަތީ ގެނެސް އަތްވެސް ޖައްސާ ނުލާ. ހަމަ އައިސް ދާއިރުވެސް. އާ. ކިތަންމެ އިރަކު އިނދެފަ ދިޔަސް އަތްވެސް ޖައްސާ ނުލާ. އިނގިރޭސި. އިމްރާންމެންނަކަށް ނޭނގޭނެއްނު. ޕްރިންސްމެން ބުނީމަ ގަބޫލުކޮށްބަލަ. ކޮބާ؟ މީ އިނދީނު ޕްރިންސް. ތީ ގާދިރެއްނު. މީ ގާދިރެއް ނޫނޭ މިހާރު، މީ ޕްރިންސޭ. ކޮންތަނެއްގެ ޕްރިންސެއް؟ މަޑަގަސްކަރާގެ ޕްރިންސް މީ. ގާދިރު ދިޔާންތަ މަޑަގަސްކަރަޔަށް؟ ނޭނގޭތަ އެއްޗިހި ލާފަ ހުންނަ ގޮތަކުން ވެސް މިހާރު. މީ އިނދީނު ސެޓު ވެސް. ގާދިރު ދެން އާދަޔާ ހިލާފު ކޮންކަމެއްތަ މިފަހަރު ދިމާވީ؟ މިބުނީ ބިރުގަންނަ ކަހަލަ. ވަރަށް ކަންތައްތައް ދިމާވެފަ ހުރީ. އެކަމު މަށަކީ ނުލާހިކު ބިރުކުޑަ މީހެއް ވިޔަ. ހިތްވަރުގަދަވާނެ. މުޅި ބޯޓުގަ ވެސް ނުހުންނާނެ މަހާ ހިތްވަރުގަދަ ބިރުކުޑަ މީހެއް. އެއްފަހަރު ސިންގަޕޫރު ބަނދަރުގަ އޮއްވާ ބޯޓު ކައްޕި އަމަރާ މައްސަލައެއް ޖެހިއްޖެ. މަ ހެދި އެއްޗަކީ ރުޅިއައިސްގެން ގޮސް އަފްޣާނިސްތާނަށް ފޭބި. ސިންގަޕޫރު އަފްޣާނިސްތާނާ ކާރީގަތަ އޮންނަނީ؟ ކާރީކީ ނޫނޭ، ބޯޓު ބޮޑީ. ފެތުރިފަ އޮންނަނީ ބޯޓު އެއްކޮޅުން އަނެއްކޮޅަށް. ފެތުރިފައި ކޮޅުން ފައްޓައިފިއްޔާ އަފްޣާނިސްތާނަށް ދެވޭނީ ހަފްތާއަކު ހިނގައި. އެހެން ވަނީ. އާ، އެހާ ބޯޓު ބޮޑު. އެކަމު ބައިސްކަލު އެއްޗެހި ހުންނާނެ ބޯޓުގަ ދުއްވާ. އެހާ ބޮޑުވީމަ ދޯ. ދެން ކިހިނެއްތަ ވީ؟ ފައިބައި ހަނގުރާމަވެރިންނާ ބައިވެރިވީ. ދެން އިމްރާނު އެނގޭނު. ހަނގުރާމަ އުޅޭއިރު މާގިނަ ކާއެއްޗިއްސެއް ނުލިބޭނެ. North, east, west, south, clear, sir. Yes, sir. ބޮލަށްދޯ ޖަހާފަ އޮތީ؟ Yes, sir, clear. އަހަރެންގެ ރަހުމަތްތެރިޔާ ގައިން އޮއްސާލި ކޮންމެ ލޭތިއްކަކުން އޭގެ ކޮންމެ މީހެއްގެ ފުރާނަ އަހަރެން ދަމާގަންނާނަން. Yes, sir. Everything's okay. No, not that. Yes, Prince, everything's okay. Yes. Yes. 3G މޮބައިލް، ލޮނުޒިޔާރަތް މަގު. އެޕޯލޯ ސެނިޓަރީ ވެއާ. ކޮންޓެކްޓް ލެންސް ހެއްދެވުމަށް ސީޓްރޫ އޮޕްޓިކަލް. ހަމަ ބަނޑަށް ފޭރާޖީ. އާއެކޭ ބަނޑަށް. ނަސީބެއް އަތަށް ނުޖެހިކަން. ނަސީބެއް ނުޖެހިކަން އަތް ދިޔައެއްނު އެހެންނޫނީ. ދެން ހަމަ ހިތްވަރު ކޮށްލަން އޮންނަންށެއްނު ޖެހޭނީ. މަ މީ ސުލޫހަށް ލޯބި ކުރާ މީހެއްވީމަ އަޅާނުލާ އޮތީ. އެހެންނޫނަމަ ދުވަސް ދުއްވާލާނަން. އަދި މޫނުމަތީވެސް ބޮނބިގަނޑުން ޖަހައިފިއޭ. ކިރިޔާ އަހަރުމެންގެ ބޮޑު މީހާ ހަމަޔަށް ދެވުނީ. އެ ދިޔައީ. ދެން ހޭއެރިއިރު އޮތީ ހޮސްޕިޓަލުގަ. އެވަރުން ވެސް ސެލިއުޓު ނެގި އިނގޭ. ވެއްޓެމުން ވެސް ސެލިއުޓް ނަގަން ހުރީ. އެހެން ނުވާނެ ބޮޑު މީހާ ވިއްޔަ. އެއްއަތުން މިހެން ހަދައި، އަނެއްއަތުން މިހެން ހުރެ ވެއްޓުނީ. ތީ ހާދަ އެހެން ކަހަލަ ކަމެކޭ ދޯ؟ ވަރަށް އެކަހަލަ ކަންތައްތަކާ ދިމާވާނެ. ހިތްވަރު ހުންނާނެ. ނުހުންނާނެ މަހާ ހިތްވަރު ގަދަ މީހެއް. މުޅި ބޯޓުގަ ވެސް. ކައްޕިވެސް ބިރުގަންނާނެ. އޭ، ތީ ހާދަ ރީތި ޓީޝާޓެކޭ. މީ ޓީޝާޓެއް ނޫނޭ. މީ ނޫން އަތްކަނޑާފަ. މީ ބޮނިއަމް. ބޮނިއަމްއޭ؟ އާ، ބޮނިއަމް. އަތްކަނޑާފަ ހުންނަ އެއްޗިއްސަށް ކިޔާނެ ބޮނިއަމް. އިނގޭތަ މީ އަދި ރަތްކުލައިގެ އެއްޗެއް ނޫނޭ. މީ ހުދުކުލައިގެ އެއްޗެއް. ބެންކޮކަށް ބޯޓު ގާތްކޮށްފަ، ބެންކޮކުން ބޮޑެތި ޓީޝާޓު ކޮންޓޭނާތައް ގަނެގެން، ތައިލެންޑަށް ދާ މަގުމަތީގަ ރެޑްސީއަށް މަޑުކުރަނީ. މަޑުކޮށްފަ، ކެރޭނުގަ ޖަހާފަ އެހެރަ ތިރިކުރަނީ ހުރިހާ ކޮންޓޭނާ މޫދަށް. ރެޑްސީއަށް. ތިރިކޮށްފަ ނަގާއިރު ހުދު ޓީޝާޓެއް މީ ހުންނަނީ ރަތްކުލައިގަ. ދެން މަ ކުރި ކަމަކީ މަގޭ ބޮނިއަމް މަވެސް މޫދަށް ގަންބާލީ. ގަންބާލާ ނެގިއިރު މީނދި ރަތްކުލައިގަ. ހަމަ ރަތްކުލަ؟ އާ، މީނދި. މީ ހުދު އެއްޗެކޭ. ތައިލެންޑުން ބެންކޮކަށް ދެވޭނެ ރެޑްސީ ހުރަސްކޮށްފަ. ހަމަ ގަދަ ރަތްކުލައިގަ. މެންދުރު އެންމެ އަވިގަދަ ގަޑީގަ ހީވާނެ ހަމަ ލޭގަނޑެއް ތެރެއިން ދާފަ ދާހެން. މުޅި އުޑުމަތިވެސް. މުޅި އުޑުމަތި، މުޅި ސަރަހައްދު އެކީގަ އޮންނާނެ ހަމަ ރަތްކުލައިގަ. ދުނިޔެމަތި އެއްކޮށް ރަތްކުލައިގަ. އާ، ދުނިޔެމަތިވެސް. ހަމަ ރަތްވެފަ އޮންނާނެ ސަރަހައްދަށް ދެވުނީމަ. އެއީ އެހެން އެ ވަނީ ކީއްވެގެން އިނގޭތަ؟ އެއީ އީކުއޭޓާ ހުރަސްކޮށްފައި ދާނީ. ކޮން ކުއޭޓާއެކޭ؟ އީކުއޭޓާ. އީކުއޭޓާ މަތިން ދާތީ ރަތް ވަނީ. އެހެންތަ؟ އެ ގުޅި. އެ ގުޅި. ކާކު؟ އަނެއް އެ މަންޖެ. ކޮން މަންޖެ؟ އެކޮޅު. އަނެއްކާ މިކަހަލަ ވާހަކަ ގެޔަށް ގޮސް ނުދައްކައްޗޭ. Yes. Yes, yes. Yes, yes. Yes. No, no. Yes, yes. No, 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 no. Yes. ކިހިނެއް ތިހަދަނީ؟ ފޯނުގަ ހުއްޓަވެސް ފޯނު ރިންގުވޭތަ؟ އާ، މިހެން އޮންނާނެ ފޯނު ހުއްޓަސް. ކައި މިހާރުސް ގުޅާބަލަ. މި ކޯލުގަ އިންދަވެސް. ހަމަ ރިންގުވާނެ. ތި ކޮންތާކުން ގަން ފޯނު؟ މީ މިފަހަރު އެކޮޅުން ގެނަ އެއްޗެއް. ހަލޯ. އާ، މި ދަނީ އިނގޭ. އާ. ތި ނެޓަށް ވަދެވޭތަ؟ ނެޓަށް ވަދެވޭނެ. ބައެއްފަހަރު ވަރަށް މަޖާ ކަންތައް ދިމާވާނެ. އެއްފަހަރު ޗެޓު ކުރަން ވަދެގެން ކޮޓަރިއަކަށް ވަދެގެން އުޅެނިކޮށް، ހޮޅިބުރިތަކާ އޭސީ އެއްޗެއްސި ހަލާކުވެފަ ހުރީ. ބިލު ނުދައްކަން ކަރަންޓު ކަނޑާލާފަ ހުރީ. ހަމަ ފޯނު؟ އާ، ފޯނު. ދެން އަދި އެހެން އެއްފަހަރު ނިކުންނަން ނޭނގި އުޅެނިކޮށް ނިކުމެވުނީ ފައިވާން ވެސް ބަހައްޓާފަ. ނެޓަށް ވަދެފަ ނިކުންއިރު؟ ނެޓަށް ވަދެފަ ނިކުންނަނިކޮށް. މީ ވަރަށް މަޖާ ކަމެއް. ވަރަށް މަޖާ ކަމެއް. ގެޔަށް ދިޔައިރު އަންހެނުން ކިރިޔާ ފަޔާނު. އެއީ ކޮން އަންހެނުންނެއް؟ ކޮން އަންހެނުންނެއް؟ އެކޮޅުގަސް ތިބޭނު އަނބިން. އެކޮޅުގަ؟ ނުދައްކައްޗޭ މިކަހަލަ ވާހަކަ. އާ، އޭ ނުދައްކަން. އެހެންވީމަ ދާންވީދޯ؟ އާ، ގުޅައިފި. އިތުރު ތާކަށް ދާން ބޭނުން؟ އާ، ގެޔަށް ދާ މަގުމަތީ ލަވަ ސީޑީއެއް ގަންނަން ވާނެ. އާ، ހިނގާ. އިނގޭތަ އަދި އެއްފަހަރު ކާރު ދުއްވާ ވަރަށް ބާރަށް ދަނިކޮށް، އެއް ފުރޮޅު މަތީގަ ކައްޗަކަށް ބާވައި ރާސްލާފަ. ކާރު؟ ކާރު އެއް ފަޅީގަ ފުރޮޅުތައް ޖައްސަން. އެހެން އުޅެނިކޮށް މެޑޯނާ ފެނުނީ، ލަވަ ކިޔާ މެޑޯނާ. ލަވަ ކިޔާ މެޑޯނާ؟ އާ، އޭނައޭ. އަދި އިނގޭތަ؟ އޭނަގެ މޮޓޯގެޓް ދުއްވަން އަހަރެން ގެންދިޔައީ. ކިހިނެއް ދުއްވާނީ؟ ދެފުރޮޅު ނުޖެހޭ ވަގުތު ގިނަވާނެ. ބިންމަތީގަ ނުޖެހޭ؟ އާ، ދުއްވާދޭ ބާރުކަމުން. ދެން މެޑޯނާ އޭރު ކޮބާ؟ އޭނަ އިންނާނީ ކާރުގައެއްނު. އާ. ޕްރިންސް ދުއްވަންވީނު. މީ ހާދަ ޒާތަކަށް ހުރި ސައިކަލެކޭ. ކޮންތާކުން މި ހުޅުވަނީ؟ ޕްރިންސަކަށް ނޭނގޭތަ މި މިތަނުންނެއްނު ހުޅުވަނީ؟ އާ، އަހަރުމެން ދުއްވަނީ ބެޓްރީ އެއްޗިއްސޭ. މިކަހަލަ އެއްޗެހި ދުއްވާކަށް ނޭނގެ. އާ، އިމްރާން ދުއްވާ. މި އެއްޗިއްސެއް ނުވެސް ހުންނާނެތާ. މި ކިހިނެއް މިހިރީ؟ ލޮލީޕޮޕެއް ކަހަލަ އެއްޗެއް. ތަންކޮޅެއް ކުރީބައިގެ ސީޑީ ގަންނަ ވާހަކަ ބޭނުން ގޭ ކައިރިވެސް ހުންނާނެ ސީޑީ ވިއްކާ ފިހާރަ. ކޮންކަހަލަ ލަވައެއް ބޭނުން؟ މީ އިނގިރޭސި އެންމެ ފަހުގެ އަލްބަމް. އިނގިރޭސި؟ ހަމަ އިނގިރޭސި، ހަމަ ލަވަ؟ އިނގިރޭސި. ހުންނާނެ، އާދެ. މިތާ ހުންނާނެ ތި ހުރިހާ އެއްޗެއް އިނގޭ. ކާކު ކިޔާފަ އިން ލަވައެއްތަ ބޭނުމީ؟ މި އިންނާނެ ކިޝޯރު ކުމާރުގެ އައިމް ވިތް ޔޫ ކިޔާ އަލްބަމެއް އެންމެ ފަހުގެ. ސޭޓު، މި ކިޝޯރު ކުމާރުގެ އައިމް ވިތް ޔޫ؟ އައިމް ވިތް ޔޫ ކިޔާ ލަވައެއް އިންނާނެތަ؟ ކިޝޯރު ކުމާރުގެ އައިމް ވިތް ޔޫ ކިޔާ ލަވައެއް އިންކަމެއް ނޭނގެ. ހާދަ އަޕްޑޭޓެއް ނުވޭ ދޯ ރާއްޖެ. މަށަށް ހިއެއްނުވޭ. ކޮންމެހެން އެއްޗެއް ދެން ބޭނުންތަ؟ ދެން އިންނާ ލަތާ މަންގޭޝްކަރުގެ ހޫ އައި އެމް ކިޔާ އަލްބަމެއް. ސޭޓު، އެ އެބަހުރިތަ އެ ބުނާ އެއްޗެއް؟ ނޫނޭ، އެއްވެސް ނެތް. އެ ހަމަ އިނގިރޭސި އަލްބަމެއް. އިނގިރޭސި ލަވަ ކިޔާ މީހެއް. ޔޫއެސް މި އިނގިރޭސި ޓޮޕް ޗާޓުގަ އުޅޭ ލަވަތަކެއް ނުހުރޭ ދޯ ރާއްޖެއަކު؟ ނުހުރޭ ދޯ އެ އެއްޗިއްސެއް. ހިފައިގެން އައިނަމަ އެއްޗިހި އައިރުގަ. ހިފައިގެން އައި ބޯޓުގައި ވީ. އާ، އެހެން ދެން ހިނގާ ދާން. ކޮންމެސް އެހެން ތާކަށް ދެން ދާން. ހިނގާބަ އެކޮޅުތަން ބަލަން. އަދި އެތާ ހުރެދާނު. އާ، ހިނގާ. އޭ އިމްރާން، އަހަރެން ފެންވަރާ މި ވަންނަ، ފަހުން ގުޅާނަން. އަންނައްޗޭ ފަހުން، ކޮފީއެއް ބޯލަން ދާން. ކޮފީއެއް ނުބޮއެފިއްޔާ ވަރަށް ބޮލުގަ ރިއްސާނެ. ކޮފީ ނުބުއީމަ ބޮލުގަ ރިއްސަނީ؟ އާ، ވަރަށް ބޮލުގަ ރިއްސާނެ. ޑިސްޕެންސަރީ ދުވަހު ކީއްވެބާ އެއްޗިހި ނުހުންނަނީ؟ އެ އަދި މި ހުންނަ އެ ގުޅަބޭސް ނުލިބިގެން އުޅެނީ. އާ. ޕްރިންސް، ކިހިނެއް ތި ހަދަނީ؟ އެއީ ބޯޓުގަ އުޅެ އުޅެ އާދެވިފަ ހަނދާނެއް ނުހުރޭ ވިއްޔަ. އޭ ޕްރިންސް، ދެން ފަހަރަކު އަންނައިރު ދޮރެއް ހިފައިގެން އަންނައްޗޭ އިނގޭ. އާ. އަހަރުމެން ގެއަށް ނާންނައްޗޭ އަހަރެން ހޯދަން. މަ ދާނަން. އާ. އިނގޭ. މި ދޮރު ފުނޑާލާ މީނަ ދެމަތިރިވާނެ. ބުނަންވީތަ؟ ދޮންތަ ކެރޭނެތަ އަޑުއަހަން؟ ޒާހިދް ހިނގާ ދާން. ދަރިފުޅު ގޮސްގެން ނުވާނެ. އަހަންނަށްޓަކާ ހިނގާ ދާން. މަންމައަށްޓަކާ ނުދާތި. އެދިތިބާދޭނަން ހިތް އެދޭ ލޯބި އަދު ދޭނަން. ލޯތްބާ އުފާ ތިޔޭ، ވިންދާ ހިތާ ތިޔޭ، ޖާނާ ފުރާނަ ތިޔޭ، ލޯބިވާ. އަދިވެސް މިރަށަށް އަރާފާނެބާ؟ ފައިބައިގެން ދަމުން ބުނި ކަމަށްވޭ. މަންމަ އަހަރެންނަށް ކުރުސް ކިޔާދެއްޗޭ. އެ ފުރާތަކަށް އަހަރެންނަށް ނުގެންދެވުނު، އަހަރެން މާ ބާރުގަދަވާނެ. ސިކުނޑިވެސް ކާލާނަން. ކަލޯ ގެންދަން މިއައީ. ވެވޭނެ ކުޑަބޭ. ދެން ނުވެވޭނެ. ހަނދާން ކުރާށޭ ލޯބިން ގޮވާލީމާ. ކޮން ބޭކާރު ވާހަކައެއް ދައްކާ؟ ކަލޭ މި ދާކޮޅަކަށް ދިޔައިމަ ނިމުނީ. މިއަދު ސީމާވެސް ތިވަނީ އެކުވެރިޔަކަށް ބޭނުންވެ. ދެން އޭނައަކަށް އަޅުގަނޑުގެ ދިރިއުޅުމަކުން ވެސް ޖާގައެއް ނުލިބޭނެ. އަހަންނަށް ސީމާގެ ހިތުގެ އުދާސްތައް ރަނގަޅަށް އެބަ ފެނޭ. އަނިޔާވޭ، އަނިޔާވޭ، ތިޔަހެން ހިނގާފަ ދާތީ. ކޮންފަދަ ހިތްގައިމު ޖޯޑެއް؟ ބޭވަފާތެރި ލޯބިވެރިޔަކާ މަކަރުވެރި ކޮއްކޮއެއް. ގޭގައި އެހާ މޮޅަށް އެކްޓް ކުރާއިރު ސިނަމާތަކުގެ ސްކްރީނުތަކަށް އޮބި ނޯންނާނެ. ދޫ ބުރިކޮށްލާނަން. ދެވަނަ ފަހަރަށް ނަމަ ނަމަ ތި ލަފްޒު ބޭނުން ނުކުރާން. ތި ސޯމާއަށްޓަކާ އަހަރެން ހިތުގަ ވަނީ ނަފްރަތު. ހަމައެކަނި ނަފްރަތު. ޤާދިރު! ޤާދިރު! މަ މިއޮތީ ފިތިފައި އާދެވުން މަ ސަލާމަތްކުރަން. ނުދާނަން. އާދެބަލަ ޕްލީޒް. ނުދާނަމޭ. ދެން އަޅެ އަޅެ. އާދެބަ. ނުދާނަމޭ. ޕްރިންސޭ ބުނޭ. އޭރުން ދާނީ. އޭ. ޕްރިންސޭ ވެއްޖެ އާދެބަ. ކިހިނެއްތަ މިއޮތީ ހަދާފަތި؟ އެ ޔަގީނޭ މި މާދަން އުޅުން އެއްޗިތަ ހަދާހަކަށް މިއޮތީ. އަދި މަ ބުނިން އޭރުވެސް ދަސްކޮށްދޭނަމޭ. ހަމަ ނާންނަނީ އަމިއްލައަށް ހަދަން. އަމިއްލައަށް ހެދޭތޯ ބެލީއޭ. ސާބަސް. އަހަރެން ބުނީނު މި އަންނަނީއޭ ތި އެއްޗިހި ދަސްކޮށްދޭން. އަހަރެން މިއޮތީ ހުރިހާ އެއްޗެއް ކޯހެއް ހަދަން. ކަކުލާ، ފުންނާބާ، ދަތްދޮޅިއާ މި ހުރިހާ އެއްޗެއް ވަކިވަކިން ހަދަން ދަސްކޮށްގެން މިއައީ. މިރޭ ވާނެ ތި ހުރިހާ އެއްޗެއް ހަދާލަން. ކޮބާތަ ގެނައި ހަދިޔާތައް؟ ނުގެންނަން ދޯ ހަމަ އެކައްޗެއްވެސް. ހަދިޔާއެއް؟ ދޯންޏަކަށް ނޭރުވިގެން ބޯޓު މި ގާތްކޮށްލަނީ މިރަށަށް. ބުނަން، ބޯޓުގަ ނުހުންނާ މަގޭ މުދާ ނޫން އެކަކުގެ މުދަލެއްވެސް. އެހެންތަ؟ އެއޮއް ބޮޑު ބޯޓު ހަމަ ރަށުގެ އެއްގަމަށް ކައިރިކޮށްލަނީ. ހުންނާނެ ކަމާ ދާވަރަށް އެއްޗެހި ގެނެސްލާފަ. ފެންވަރާ އިނގޭ ދެން މި ވަންނަނީ. އެތާ އިށީންނަންވީ. ޕްރިންސް ހިނގާ ދުފާލަން. ކޯޗެއްތީ؟ ދުފާ އެއްޗިއްސެއްނު. ތީ އިނގިރޭސިން ކާ އެއްޗެއް ނޫނޭ. އިނގިރޭސިން ވެސް ދުފާނެ. ނުދުފާނެ. އަސްލު މިހާރު މި ވާގޮތަކީ އަނެއްހެން ކަމެއް ނެތީމަ ޕްރިންސާ އެއްކޮށް މި ދުއްވާވެސް މި ހަދާލެވެނީ. ޕްރިންސާ އެއްކޮށް ވެސް މިއަދު މި އުޅެވެނީ މަސައްކަތެއް ނެތީމަ. މަސައްކަތް ކުރާނެކަން ނެތޭ. އޭރުންނު. ޕްރިންސްމެން މީހުން ހުއްޓަ އިމްރާން ނުޖެހޭނެ އެއްވެސް މަސައްކަތެއް ކުރާކަށް. މަސައްކަތެއް ނުކޮށް ހުއްޓަސް ބަރާބަރަށް މުސާރަ ދޭނެ. ލާރި އެބަހުއްޓޭ. ލާރި ނެތިގެންނޯ ބުނީ. އެއީ ވެގެން މިއުޅޭ އެއްޗަކީ، އަހަރެންގެ އެކައުންޓަށް ލާރި މިހާތަނަށް ޖަމާކޮށްފަ ހުއްޓަ، އޭގެ މައްޗަށް ބިލް ގޭޓްސް މިހާ އެއްޗެއް ޖަމާކޮށްގެން އޭނަ ނުނަގާ މިއުޅެނީ. އޭނަ ނެގީމެއްނު މަށަށް ނެގޭނީ، މަގޭ އެއްޗެއް ހުރީ ދަށުގަ ވިއްޔަ. އެކަމު ހާސްނުވޭ. ލާރި އެބަހުއްޓޭ. ބޯޓު އައިމަ ލިބޭނެ ލާރި. އޮންނާނެ ފަލްކާ ފުރެންދެން ވަކި ލާރި އަޅާލާ. ހުސް ވަކި ލާރި؟ ހުސް ވަކި ލާރި. އަހަރު ދުވަސް ވާއިރު ކިހާ ވަކި ލާރިއެއް އޮންނާނެ؟ އެ، ޕްރިންސް، ތީ ކޮން ފޯނެއް؟ މީ އަންހެނުން ފޯނު، ފެކްސެކޭ އައީ. ފެކްސެކޭ؟ އާ. ދެން ކޮބާ ފެކްސެއް ނުވެ ނިކުމޭނު؟ ތީ ޓައިޕްރައިޓާ ޒަމާނެއް ނޫން. މިހާރު ފެކްސެއް، ފެކްސް އިންނާނެ ފޯނު ތެރޭގަ. ހަލޯ. ކިހިނެއްތަ ތި ހަދަނީ؟ ހަލޯ. ޔެސް. ޔެސް. އޯކޭ، އޯކޭ. ފޯނުން ފެކްސެއް. ކުރިން ވެސް ބުނީމެއްނު ފޯނު ހުއްޓަ ފޯނު އަންނާނެ. ކިތަންމެ ފޯނެއް އަންނާނެ. އެއީ އެއްކަލަ މަންޖެ. އެކޮޅު ނުދައްކައްޗޭ ވާހަކަ. އާ، ނުދައްކަ. އަބަދުވެސް ހަމަ ލަވަ ޖަހާފަ ހުންނަ. ލަވަ ޖަހާފަ އިންނަނީ. މީ އެންމެ ފަހުން ނިކުތް ވޯކްމަން. ވޯކްމަން؟ އާ. އާ، ދެން ހާދަ ބޮޑު ވޯކްމަނެކޭ. މި ދެން އެކި ފަހަރު ނިކުންނާނެ އެކި ސައިޒެއްނު. ކިހާވަރަކަށް ގަތީ؟ މާ އަގުބޮޑެއް ނޫން، 2000 ޑޮލަރު. ފޯނު އެއްޗެހި ބޮޑުވާހެން މިހާރު ހުރިހާ އެއްޗެއްސް ބޮޑުވަނީ. ބޮޑުވަނީ، އާ. ދުވަސްކޮޅަކުން މި އަޑަފިކޮޅުވެސް ވަރަށް ބޮޑުވާނެ ދޯ. އިނގިރޭސިން ނުގެންގުޅޭނެ ތިއެއް. ނުދުފާނެ. ނުދުފާނެ. ޕްރިންސް، މީ ކީއްކުރާ ތަނެއް؟ މިތަނަށް ހޮޅި. ލަވަ ހޮޅި ހުރޭނު. އޭގެ ތަންކޮޅެއް ކުދި އެއްޗެއް ހުންނަ. އެ އެއްޗެހި މިތަނަށް ލައްވާނެ. އަނެއްކާ ފޯނެއް އަންނަ. އަނެއްކާ. ހަލޯ. އެ؟ ބޯޓު އަޑިއަށް ދަނީއޭ. އެ؟ ހުރިހާ ސިމެންތިއަކީ. އާ. އެކަމަކު ބުނަން. ޑައިވަރުން ގެނެސްގެން ހުރިހާ ގޯނިތައް ނަގައްޗޭ. ސިމެންތިތައް އޯކޭ. ގޯނިތައް ގެންނާތި. އާ. އާ. އާ، އޯކޭ. ބޯޓެއް؟ ކޮން ބޯޓެއް ޕްރިންސް؟ އެ، ސިމެންތި ގެންނަ ބޯޓު. އެ ހަމަ ޕްރިންސްގެ ބޯޓެއް. ޕްރިންސްގެ ބޯޓެއް އެއީ. ބޯޓެއްވެސް ގަނެލީއޭ. އަނެއްހެން ދެން މައްސަލައެއް ނޫނެއްނު. ކިހިނެއް ތިހެދީ ޕްރިންސް؟ އެއީ ބައެއްފަހަރު ފެކްސް އައިމަ ވާނެހެން. ޕްރިންސް ތީ؟ އެ؟ ކޯޗެއް ނައްޓާލައިގެން ތިއުޅެނީ؟ އެއީ ރޭންޖެއް. ރޭންޖު، އާ، އެހެންވީމަ. ތިއޮތީ އަތުގައެއްނު ރޭންޖު މިހާރު އެހެންވީމަ. އޯކޭ ވީނު. ރާވާ އެއްޗެއް ދޯ؟ ރާވާލީ. މި ހަމަ މި ބަރާބަރެއްނު. މޮޅު ފޯނެއް ދޯ؟ ޕްރިންސް ތި ގެންގުޅެނީ އިނގޭ ހާދަހާ މޮޅެތި އެއްޗެއްސޭ ތި ގެންގުޅެނީ. ޕްރިންސްމެން މި އަންނަނީ ދުނިޔޭގެ ޓެކްނޮލޮޖީ ކުރިއަރާފަ ހުންނަ ހިސާބުތަކުން. ޕްރިންސް ދެން ދުފާލަން ވީނު. އިނގިރޭސިން ނުދުފާނެ، ޕްރިންސް ނުދުފާނެ. އެހެންނު ގާދިރު ދުފާފާނެ. ޕްރިންސެއް ނުދުފާނެ. ޕްރިންސެއް ނުދުފާނެ. ގާދިރު ދުފާނެ. ގާދިރު ދުފާނެ. ދެން ގާދިރެއްނު. ގޯސްވީނު. މަ ކުރިން ވެސް ބުނީމެއްނު އެހެން ނުކިޔައްޗޭ. މީހަކަށް އަޑު އިވިދާނެ. ހިތް އެދޭ މޫނަކީ ފެންނަ ތިޔަ އޭރުހޭ. ލޯ އެދޭ މޫނަކީ ފެންނަ ތިޔަ އޭރުހޭ. ރަނިކަން ކުރަން މި ހިތުގަ ޖާގަ ދޭން ޖެހިއްޖެ. ހިނިތުންވުމެއް ތި ލޯބިން ހޯދަން މިއަދު ޖެހިއްޖެ. މިތުރާގެ ލޯތްބާ މާވޭ ގަޔާ، ރީއްޗޭ މިޔާ ހިތްދެވޭހާ، ކައިރިކޮށްލާށޭ ދޫންޏާ، ހިއްސުތައް ހޭލެވޭހާ، މީރުކަން ދީބަލަ ކަލާ، މި ހިތުން ފިލައިގެން ނުދާހާ. ގާދިރު ހާދަ ލަސްވި. ބޯހަލާކު، ތި ލަވަ ނިއްވާލަބަލަ. ޕްރިންސް މިއައީ ކޮފީއަކުން. އިނގޭތަ؟ މިއުޅޭ އިމްރާނު މީ ހާދަ ފޮންޏެއް ކަނޑާ މީހެކޭ. އޭނަގެ ފޮނި އަޑުއަހަން އެތާ އިނދެ އިނދެ ގޮސް ބޮލުގަ ރިއްސައިގަނެގެން މައިގްރޭނު ކަންތައް ޖެހިގެން މިދިޔައީ ކޮފީތައްޓެއް ބޯލަން. ކޮފީ ބުއިމަ ބޮލުގަ ރިއްސުން ރަނގަޅުވޭތަ؟ ބޮލުގަ ރިއްސުން ރަނގަޅު ވޭހޭ. އަދި އިނގޭތަ؟ މިފަހަރު ބޯޓުގަ އުޅެނިކޮށް ކުއްލިއަކަށް ސްޓްރޯކެއް ޖެހެން އުޅުނުހެން ހީވެގެން ރާސްލާ ބޯޓުން ފައިބައިގެން މިދިޔައީ ހޮސްޕިޓަލަށް. ގޮސް ދެއްކީމަ ޑޮކްޓަރު ބަލާފަ ބުނީ އިންޗިއެއް ލަސްވި ނަމަވެސް ދިޔަހޭ. ކިޔާފަ އެތާ އުޅޭ ނަރުސް ކުއްޖާ ކައިރި ކޮންމެސް އެއްޗެކޭ ބުނީމަ އޭނަ ބޮޑު މިވަރު ޖަގެއްގަ ކޮފީތައްޓެއް ހަދައިގެން ގެނެސް ދިނީމަ ރަނގަޅުވި. އެހެންނޫންނަމަ ދިޔައީހޭ. ދެން ވިސްނަބަލަ. ކޮފީން ކިތައް ކަންތައް ރަނގަޅުވާނެކަން. ކޮފީ ތީ ހާދަވަރެއްގެ އެއްޗެކޭ ދޯ؟ އޭ، މިހާރު ތި ގޯސްވީނު. ތި ދެން މިހާރު މަންމަޔާ ބެހުން ކަހަލަ ކަމެއްނު. ތި ރުޅިގަނޑު މައިތިރިކޮށްބަލަ ކޮފީއާ ރުޅި އަންނާނެ ކޮފީއާ ބެހެންޏާ. މުސްލިމާ ތީ އިނގިރޭސިއެއް ނަމަ ކައިވެނި ރޫޅޭ ވަރުގެ ކަމެކޭ ތީ ކޮފީއާ ބެހުން. ތީ އެކަމް އިނގިރޭސިއެއް ނޫނެއްނު. ގާދިރުއޭ. މިހާރު މުސްލިމާ ކައިރި ކިތައް ފަހަރު ބުނެފިން ގާދިރުއޭ ނުކިޔާށޭ، މީ ޕްރިންސޭ. މިހާރު އަނެއްކާ މިހިރީ އިނގިރޭސި ލޭ. ލޭ އެއްކޮށް ބަދަލު ކޮށްލީ. ހުސްކޮށްލާފަ، މަތިން އަޅާލާފަ މީ. ހަމަ އެއްކޮށް ލޭ ބަދަލު ކޮށްލީ. އާ، މިފަހަރު އަފްޣާނިސްތާނުގެ ހަނގުރާމައާ ގުޅުން އިރު، އެ ބަނޑަށް ފޭރާ ޖެހިއިރު، ހުރިހާ ލޭ ފައިބައިން ދިޔައީ. ފޭރާއޭ؟ އާ، މަޑުކުރޭ. އެ ވާހަކަ އަދި މިރޭ ފަހުން ކިޔާދޭނަން. އެފަހަރު ހުރިހާ ލޭ ފައިބައިން ދިޔައިމަ، މިހާރު މިހިރީ އިނގިރޭސިއެއްގެ ލޭ އަޅާފަ. އޭނަ ގައިން ހުރިހާ ލޭ މަގޭ ގަޔަށް. ދެން ނުވާނެތަ އިނގިރޭސިއަކަށް؟ އެކަމް ތީ އިނގިރޭސިއެއް ނޫނެއްނު. އިނގިރޭސި ލޭ ހުރިޔާ ވާނީ އިނގިރޭސިއަކަށް. މުސްލިމާ މޮޔަތަ؟ އާދެ، އެ ވާހަކަ ހުއްޓާލާ. މިގެއަށް ހާދަ ބަދަލެއް އައިއްސޭ ދޯ މިއޮތީ. މި ހަމަ އަހަރެން ފޮނުވި ލާރިން ކޮށްފަ ހުރިހާ ކަންތައް. ގާދިރު ނުފޮނުވަމެއްނު ލާރިއެއް. ގާދިރު ފޮނުވި ކަމެއް ނުފޮނުވާ ކަމެއް އަހަންނަކަށް ނޭނގެ. ހަމަގައިމުވެސް ޕްރިންސް މުސްލިމާއަށް ލާރި ފޮނުވާފަ ހުންނާނެ. ގާދިރު ބުނީމެއްނު ލާރި ސޭވް ކުރީއޭ. ކޮންމެ މަހަކު އެކައުންޓަށް އަޅާ ފުރިގެން ބަންޑުންދާ ބައި މުސްލިމާއަށް ފެކުހުން ފޮނުވާފަ ހުންނާނެ. މުސްލިމާ، ކޮބާ ގާދިރު؟ ގާދިރުއޭ. ގާދިރު. ގާދިރު މީނީ. މީ ގާދިރު. ޕްރިންސް. ގާދިރު. އޭ، ކަލޭ މިތާ ތިނދީ ކިހިނެއް ވެފަ؟ ބޮޑު ސްކާފެއް އަޅާފަ ޖެކެޓެއް ލާފަ ޕްރިންސޯ. މަށަށް ކަލޭ ނޭނގޭނެތަ؟ ޕްރިންސޭ؟ އޭ ސަދިމަ ބުނަން ވާހަކައެއް. ގޭތެރެއަށް އައިސް ކުދި ފަޓާސްބަރިއެއް ގޮއްވާހެން އަޑުގަދަ ނުކުރޭ. ހިނގާ ދާން މުސްލިމާ. މުސްލިމާއަކަށް ނުދެވޭ. އެކަމަކު މަށަށް ދެވޭނެ ލާރިގަނޑު ކަލޭ. މަގޭ ލާރިގަނޑު ދީފަ ދެވޭނެ. ކޮން ލާރިއެއް؟ ކޮން ލާރި؟ ކޮބާ 1,20,000 ރުފިޔާ މަށަށް ދޭން އޮތް؟ ބޮޑު ސްކާފެއް އަޅާ ބޮޑު ޖެކެޓެއް ލާފަ. ކިހިނެއްތަ ތި ހުންނަނީ؟ އޭ ސަލީމު ބުނަން، ސްކާފެއް ކިޔަން ވާހަކަ ދައްކާއިރު ހަތަރު ލޯލި ލޮރީއެއް އައިސް ގޭތެރޭ ޕޯޕޯ ކިޔަން ކޮން ބަރުގަނޑެއް ތި އަޅަނީ؟ ޕޯޕޯއޭ ކިޔާކަށް ލާރި ދީފަ ދެވޭނެ ކަލޭ. ދަތުރު ކުރާކަށެއް ނުދޭ. ހިނގާ ދާން މުސްލިމާ. މުސްލިމާއަކަށް ނުދެވޭނެ. ކޮބާ މަގޭ ލާރިގަނޑު؟ ސަލީމު ބުނަން ކޮން ލާރިއެއް؟ ކޮން ލާރިއެއް ކިޔާކަށް؟ އޭ، ތެދެއް ގާދިރު، ސަލީމް އެ ދައްކަނީ ކޮން ލާރިގަނޑެއްގެ ވާހަކަ؟ އެއީ އަދި އެހެން ވާހަކައެއް، ފަހުން ކިޔާދޭނަން. ކޮން ލާރި؟ މަގޭ ލާރި، މަގޭ އަތުން ނެގި 1,20,000 ރުފިޔާ ގެދޮރު އަޅަންށޭ ކިޔާފަ. ފެކުހުން ލާރި ފޮނުވޭތަ؟ ފެކުހުން ލާރިއެއް ނުފޮނުވޭނެ. ދަތުރު ކުރާކަށް ނުދޭ އެންމެ ފަހުން. ދަތުރު ކުރާކަށް ވެސް ނުދަން. ދިޔާމޭ. ކޮންތާކު އުޅެފަ ތިއައީ މިއޮއް ހުރިހާ ދުވަހު؟ ބޯޓުގެ ނޫންތަ އުޅެފަ މިއައީ؟ އޭނަ ކިހިނެއް ދަތުރު ކުރަން ދެވޭނީ؟ މަށާއެކީ ޓެސްޓު ހަދަން ދިޔައީ. ފާހެއް ނުވޭ. ފާސް ނުވެ އެންމެ ފަހުން ރާއްޖެ ރަށަކަށް ދިޔައީ. އަހަރެން ހިއެއްނުކުރަން ގާދިރު ތީ ތިޔަވަރުގެ މީހެއްކަމަށް. އެއީ ދޮގެއް. ކޮން ދޮގެއް ކިޔާ؟ އެންމެ ފަހުން ރާއްޖެ ރަށަކަށް ފޮނުވާ އެތަނުން މީހަކާ އިނދެގެން ތިން ކުދިން ވެސް ތިބޭ. އޭނަ މޮޅު ސްކާފަސް ލާފަ ޖެކެޓެއް ލާފަ. އެތަނުން ފައިބައިގެން މިތަނަށް އައިސް މިހިރީ މޮޅުވެފަ ގެސްޓަކަށް ހެދިފަ. އިނގިރޭސިއެކޯ. ގާދިރު އިނގިރޭސި. ކޮން ޕްރިންސެއްތަ؟ މުސްލިމާ އަތުން ދޫކޮށްބޭ ކައޭ. މަ މިދަނީ. އޭ ސަލީމް، އެކަހަލަ ކަންތައް ކުރާކަށް ނުވާނު. ހިނގާ ދާން ގޮސް ކޮފީއެއް ބޯލަން. ބޮލުގަ ރިއްސަނީނު މިހާރު. ތިޔޮއް ބޮލުން ދުން އަރަނީ. ބޮލުގަ ނުވެއްޖެ. ހިނގާބެ ދާން. އިނގިރޭސިން ނުވާނެ ހާހެއް. މީ ޕްރިންސެއްނު. މަޑަގަސްކަރަގެ ޕްރިންސެއްނު މީ. ކޮން ޕްރިންސު؟ މަޑަގަސްކަރެއް ކިޔާކަށްތަ؟ ކަލޭ ދެ ދުވަސް ތެރޭ ލާރި ނުދީފިއްޔާ ކުޅި ދައްކާނެ ކަލެއަށް. ކޮން މަޑަގަސްކަރެއް ޕްރިންސެއް ކިޔާކަށްތަ؟ އަހަރުމެން ނުވާނެ ހާހެއް. މީ ޕްރިންސެއްނު. ބޯޓުގަ އުޅޭއިރު މިކަހަލަ ކިތައް ފަހަރަށް ކޮއްޕާލާފަ ހުންނާނެ. އެކަމު ޕްރިންސް އިންނާނީ ހަމަ މިހެން. ތި ލޯބިން ކެތެއް ނުވެޔޭ މިހާ. ހިއްސުވާން ހިނިތުން ހާދަ ކުރޭ ހަނދާން. މަރިޔަމު ރަނގަޅު ނުވީމަ އަނބެއް އެހެން ހޯދުނީ. ވަރިކޮށްނުލާ މަރީ ދެއަނބިންނެއް ހޯދުނީ. ލާ ދަންވަރުގަ ނޫޅޭށޭ މޭގަ ގިންޏެއް ރޯވެ އަނދާނެ.